기침나고 목이 칼칼할 때 약 먹기 전에 꼭 이걸 드셔보세요. 재료는 딱 두 가지, 꿀, 생강. 생강에는 진저롤이라는 성분이 있어요. 이게 염증을 가라앉히고 몸을 따뜻하게 데워주죠. 꿀은 강력한 항균 작용으로 목점막을 보호하고 기침을 완화해줍니다. 자, 만드는 법은 간단해요. 생강 몇 조각을 따뜻한 물에 10분 정도 끓입니다. 그리고 불 끄고 꿀 한 스푼 툭. 그럼 기관지에 스르르 꿀이 내려갑니다. 감기 초기에 마시면 정말 효과 좋고요. 목소리 많이 쓰는 분들에겐 진짜 필수템이에요. 올겨울 꿀 생강. 이건 천연 감기약입니다. 좋아요, 구독은 감동입니다.